한 번 많이 뵈어 봤는데? 하이! 인사 한번 해주세요 안녕하세요 안녕하세요 어 바천에서 금방 와 안녕하세요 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 헬로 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 노스모스 홀라 안녕하세요 헬로 헬로 하이 해미슈가에 미투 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 하이 하이 어디 가요 저희 신주쿠 가요 미세먼지 괜찮나요? 아 여기는 다이조 부합니다 다이조 부 다이조 부 다이조 부 합니다 안녕하세요 오늘 좀 초췌해가지고 그라샤 예? 안녕하세요 아이 러브 유 깜짝이 아 여기 써있어서 안녕 안녕하세요 어떻게 잘 지내세요? 저희 잘 지냅니다 오겐기 데스까? 겐기 데스까? 저희 지금 산보 중이에요 산보 신주쿠 공연하러 가요? 아니에요 아니에요 공연하러 가는 거 아니에요 저희 오늘 산책 가요 산책 오늘 호령 룩 호령 룩 호령 룩 대표님 룩 하하하하 한바퀴 덜어주세요 우후 잠바퀴 타이거 의연룩 누구세요? 별룩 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 안녕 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 세미니 룩도 부탁합니다 세미니 룩도 여기 있어요 세록 세록세록 세록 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 기록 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 고록 고 대표님이 가신대요 가세요 저희 앞의 스태프분이 네? 저희 앞에 라이브 책임져주신 카메라 감독님이셔야죠. 저 광고계에 타 이거. 오늘 날씨가 너무 선선해하고 좋습니다. 딱 엄마 보기 좋은 날씨. 엄마 보고 싶은 날씨. 엄마 보고 싶은 날씨. 어우 갑자기 슬퍼. 갑자기 뭐 이래? 불평. 댓글이 뭐라고 있는가? 정말 재밌게 노는 모습. 안녕 안녕. 흰 셔츠 세민이 너무 이뻐. 감사합니다. 핏 뭐 박죠? 안녕하세요. 안녕하세요. 누구? 안녕 대표님. 멋있다. 세민아 사랑해. 그래요. 사랑해요. 한국도 날씨 캡이에요. 좋아 좋아. 미세먼지 조심하세요 한국. 네. 미세먼지 조심하시고. 안녕. 와. 세민아. 세민아 오늘도 멋져. 감사합니다. 한국은 덥대. 아 더워요. 여긴 진짜 딱 피크닉 가기 좋은 날씨. 여긴 저희는 바람도 선선하게 불고 너무 좋습니다. 쭉. 의현씨 말좀 해주세요. 라고 적혀있네요. 얼굴이 너무 부었어요. 항상 붓는 남자. 상붓난. 얼굴이 부었다고 말을 못하나요? 다이셔브. 잘 지내세요. 아. 미세먼지 너무 많아 이거. 어. 어디 가시나요? 안녕하세요. 방금 좋은 면조를 위해서 소명 한번 해주세요. 저희는 지금. 아. 산책 가고 있습니다. 산보 가고 있습니다. 산보. 산보. 일기 마쇼. 일기 마쇼. 일기 마쇼. 일기 마쇼. 준비되기. 맛있다까? 그게 그리 맛있다까? 아. 아. 맛있다까? 감사합니다. 그래서 트라이. 민기 가와이. 너가 더 가와이. 예? 갑자기 심쿵 멘트를 날려준다고. 자. 다들 각자. 나라어로 얘기해주세요. 자. 프랑스. 음. 봉쥬. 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 다음. 중국. 니하오. Hello. My name is Beker. 브라질. 아 브라질. Hola. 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 스페인 아니야? 아 스페인인구나. 죄송합니다. Samba. 오늘 제 생일이에요. 생일 축하해요. 생일 축하합니다. 환란누도 계셨나? 환란누도. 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 환란누. 안녕. 생일 축하합니다. 해피 버스데이. 누구 생일 있어요? 네. 어떤 분 생일이었어요. 아. 봉쥬. 맞아요. Ben. hola. hola. hola 또 있구edereen. 환란누도 여기 있네요. 네. 았다. 오. Mediterracal 고맙습니다. slices 고마워요. 급작스러운 아이구 종료 종료 산책 잘 다녀올게요 사연하라 사연하라 씨앗